안녕하세요, 중고차 이용주 실장입니다. 오늘은 차량 광택 맡기고 이제 다른 차랑 바꿔가면서 마침 차가 상품용 주차장에 전시되기 전이어 가지고요, 이렇게 야외에서 촬영을 한번 해보고 있어요. 지금 보여드리는 차량은 2012년에 14만 달린 스포티지 R 최고급형 차량이고요, 무사고 차량입니다. 가장 인기가 좋은 흰색 차량이고요. 뭐 보시면 이렇게 소소하게 전 차주님이 작업해 놓은 걸 보실 수 있어요. 후방 센서, 외관 일단 깨끗하고요. 타이어도 굉장히 거의 새 거라고 생각돼요. 그리고 내부로 이렇게 전부 다 이제 작업을 해 놓으셨어요. 리무진 시트, 엠보싱, 천장 엠보싱까지. 네. 요것도 이렇게 놨네요. 이건 몰랐던 부분인데. 차도 빼시는데 오늘 저게 열린 공간이 있어갖고 1분이라고 했잖아요. 지금 차 빨리 빼야 돼서 빨리 후다닥 찍고 넘어갈게요. 네, 엠보싱 시트까지 다 들어가 있고요. 엠보싱 시트가 아니라 리무진 시트요. 급하다 보니까 말이 헛나왔습니다. TLX 최고급형이고요. 빨리 일단 가서 딴 데서 촬영을 마저 할게요. 스마트 키. 좀 저 옆에 가서 다시 찍을게요. 14만 6,898km. 아직까지 시운전할 수 있어서요. 시운전도 할 겸 오늘 무슨 뭐 행사가 있어가지고 차를 막 세우면 안 된다고 하더라고요. 열선, 또 여기 핸들 열선, 불박, 하이패스 룸밀러. 아, 이게 대박이네요. 이거 돈 좀 들어갔을 것 같은데. 아이나비로 되어 있고요. USB 억스 단자. 키는 한 개 있어요. 근데 오늘 뭐 일석이조네요. 그냥 이렇게 시운전, 원래 시운전 안 하고 들어가려고 했는데 시운전까지 하게 되고. 엠파크가, 이게 엠파크 허브고요, 이게 엠파크 타워예요. 여기 중간에 구름다리고요, 엠파크. 비보 좌회전. 네, 여기다 세워놓고 다시 한번 하면 될 것 같습니다. 제가 대본 없이 무작정 한 거여서 말이 많이 꼬이네요. 근데 이게 제 유튜브의 매력 아닐까요? 본네트 한번 열어볼게요. 네, 본네트고요. 교환된 거 없는 무사고 차량이에요. 시운전까지 다 맞춰봤고요. 이상 엠파크 이용주 실장이었고요. 엠파크 주소는 인천 서구 영곡로 52, 엠파크 허브 3375, 이형주 실장입니다. 010-3660-8579이고요 유튜브 보고 연락 주셨다고 하시면 되십니다. 이상 영상 촬영 그만하겠습니다. 감사합니다.